พ่อแม่เฮาเอ๋ย และคุณผู้ฟังเอ๋ย ฟังอีกก่อนพี่น้อง พ่อและแม่ปวงประชา พระเถรานุเถระดอกทั่วไทยก็ฟังพร้อม หมอลำมาขอน้อมอรหันต์นั้นนาเล่า สมัยกรุงของเฮาอรหันต์แต่ละท่านดอกลือกองนั้นสาไกล สมัยเพิ่นว่าไว้รัตนโกสินทร์ พื้นแผ่นดินของสยามดอกทองงามเนาะใสจ้า ละฟังเบิ่งหลวงปู่หล้าเข็มปัตโตสิมาเล่า แห่งวัดภูจ้อก็หนองสูงใต้นั้นมุกดา หนองสูงเฮานั่นละนาจังหวัดมุกดาหาร นำประวัติอาจารย์ฝ่ายกรรมฐานเต้า ศิษย์ของอาจารย์มั่นมาลำพันแล้วกะเล่า หลวงปู่หล้าของหมู่เจ้าเอามาเว้าเล่าสู่ฟัง บ่อนกำเนิดอยู่ยังนั้นชื่อว่ากุดสา ขึ้นตำบลกุดสาตั้งแต่ดนดอกนานสา อำเภอเมืองอุดรนั้นนายพูนผู้เป็นพ่อ แต่นางแพงเป็นแม่ท่านสิขอเว้าดอกกล่าวตรง เสวตวงศ์เด้อนั้นเจ้าตระกูลเก่าดอกน้ำขาน เกิดวันจันทร์เดือนกุมภาระหว่างปีขุนพลอย ตอนท่านเยาว์ยังน้อยโอเออยู่ในอู่ พ.ศ. เกิดนั้นน้อหมู่ ปี 2450 แท้นั้นสีปลาย อายุ 18 ย้ายเข้ามาบวชอยู่ในวัด บรรพชาเป็นเณรอยู่วัดบัวเนาะบ้านท่าน อาจารย์หนูเด้อท่านอุปัชฌาย์นั้นคงตน บ้านกะบ่สังเหลือง เมืองกะบ่สังหอน สมัยกี้ดอกเก่านั้น เป็นพ่ออุปัชฌาย์ท่านได้สึกออกเร็วพลัน หมู่ที่บวชนำกันหลดบ่เหลือพ่อท่าน มาเอาเมียซะแล้วก็จนมีครรภ์ลูกหนึ่ง ละอยู่นำกันก็บ่ได้ ก็เลยห่างนั่นห่างนี้ ละมาแต่งใหม่อีกเทื่อนี้จนมีลูกดอกถึงสาม มีแต่คนใจงามนะลูกหลวงตาท่าน อายุพอประมาณได้ 30 ปีเกิดไววัน ได้กลับคืนพรหมจรรย์บวชเป็นสงฆ์อีกแล้ว อยู่ทางกำดอกแก้วเคย คราวนี้ล่ะพ่อเอ้ยผู้เป็นพระอุปัชฌาย์ ท่านพระครูคุณเฮาบวชเทื่อสองดอกของเขา 3 พรรษากะโยมเจ้าบิดากะลาลวง โอ้ยเด่นโฮจึงลาบ้านแก้วกวง อาจารย์เจ้านั้นเก่านั้น มาศึกษากราบท่านพระธรรมทานเจดีย์ อาจารย์จุมพันธุโลอยู่วัดโพธิ์อุดรไทย ญาติธรรมมาข้างทางใสสงฮีดวัดป่า ธรรมยุตแผ่กาในเดือน 5 นั้นต่อมา ปี 2489 ได้ขอกราบนั้นเป็นศิษย์ อรหันต์ผู้ลือฤทธิ์ผู้โด่งดังดอกลือลั่น คือพระอาจารย์มั่นภูริทัตโตนั้นองค์ใหญ่ ท่านผู้มั่นบอกไว้ความสั้นๆ นั้นบ่ยาว กรรมฐานสี่ห้องเป็นน้องแห่งอานาปานสติ อานาปานสติเป็นยอดมงกุฎของหมู่กรรมฐานเขา ต่อมาหลวงตาเจ้ามหาบัวหัวหน้าใหญ่ มีคำสอนมอบให้ดอกหลายเรื่องนั้นเรื่องเล่า ปีพุทธศักราช 92493 ได้ละไล่ชาวอีสานดอกด่วนลงทางใต้ ปีของอาจารย์หล้าได้ไล่ลาดอกพาง จำพรรษาอยู่ข้างทางใต้ดอกแห่งไทย เมืองพังงาจื้อไว้ได้ไปอยู่เฮิงหาน มีผู้เหรียญว่าพาโลได้ดุงไปดอกน้ำพร้อม ผู้เทศน์เทศน์รังสีด้วยไปอยู่เมืองคันไตต่ำ บ่อนเพิ่นเอิ้นภาคใต้หรือปากใต้ดอกสัวนั้น ปี 2499 จั่งกลับท้าวคำชะอี ป่าห้วยทรายเฮามีบ่อนพระอรหันต์ยัง มีมหาบัวทานเป็นองค์ประธานหมู่ ละปี 500 มาอยู่วางวัดภูจอกอดอกจนสิ้นล่วงนิพพาน 28 จื่อไว้ท่านเดือนมกราคม อ่านเบิ่งปี พ.ศ. นั้นแม่นปีคัน 39 อายุรวมกันเข้าพอควร 84 ละ 52 พรรษา 52 พรรษาละสังขารจากพี่น้องเอ้ย หลวงตาเจ้า ล่วงนิพพาน โอ้ยเด้อน้อง โอ้ย